అశ్విని. నేను మీ అశ్విని. ఎలా ఉన్నారు అందరూ? ఏం చేస్తున్నారు? నా కామెంట్ సెక్షన్లో కామెంట్ అనేది చేయండి. ఇవాళటి మన వీడియో టాపిక్ ఏంటో తెలుసు కదా. సో టైటిల్ చూసారు కాబట్టి మీకు అర్థమైపోయి ఉండొచ్చు వీడియో ఏంటో అనేది. సో ఇవాళటి మన వీడియో టాపిక్ ఏజ్ ఎక్కువగా ఉన్న అండ్ తక్కువ ఏజ్లో ఎక్కువ ఏజ్ కనిపిస్తున్న వాళ్ళకి ఇది ఒక మంచి వీడియో అనమాట. సో వాళ్ళ కోసం నేను తీసుకొచ్చాను ఒక అమేజింగ్ సీరం అనేది నేను మీ ముందుకు తీసుకొచ్చాను అనమాట. సో మనలో చాలామంది ఇదే ప్రాబ్లమ్స్ అనేది ఫేస్ చేస్తూ ఉంటారు. చాలా చిన్న ఏజ్ ఉన్న ఫేస్ చూసేసరికి ఎంతో ఏజ్ లాగా కనిపిస్తూ ఉంటారు. అండ్ కొంతమంది అయితే మాత్రం ఏజ్ అనేది పర్టికులర్గా కనిపించేస్తూ ఉంటుంది వాళ్ళ ఫేస్ చూడగానే. అలా మెయిన్ ఎందుకు అవుతుంది? చిన్న ఏజ్లో ఎక్కువ ఏజ్ ఉన్నట్టుగా ఎందుకు కనిపిస్తారో తెలుసా? చాలామందికి హార్మోన్స్ ప్రాబ్లం వల్ల అలా ఏజ్ ఎక్కువగా కనిపిస్తూ ఉంటుందన్నమాట. మరి ఏజ్ ఎక్కువగా ఉన్న వాళ్ళకు ఏజ్ కనిపించకుండా చేసుకోవాలంటే కూడా ఈ సిరమ్నే యూజ్ చేయండి, తప్పకుండా వర్కౌట్ అవుతుందన్నమాట మీ అందరికీ కూడా. సో నచ్చిన వాళ్ళు డెఫినెట్గా ఈ వీడియోని స్టార్టింగ్ నుంచి ఎండింగ్ వరకు చూడండి. నచ్చితే మీ ఫ్రెండ్స్ ఫ్యామిలీ అందరితో కూడా షేర్ చేయండి. ఈ సీరంని వచ్చేసి మనము 18 ఇయర్స్ నుంచి ఎవరైనా కూడా ట్రై చేసుకోవచ్చు అనమాట. మెయిన్గా మనకు ఏజ్ అనేది తక్కువగా ఉన్న ఎక్కువగా కనిపించేది 18 ఇయర్స్ నుంచే స్టార్ట్ అవుతూ ఉంటుంది కదా. సో వాళ్ళందరూ కూడా అంటే ఎవరికైతే ఏజ్ తక్కువగా ఉన్న ఎక్కువగా కనిపిస్తుందో అండ్ ఎక్కువ ఏజ్ ఉన్న వాళ్ళకు మరీ ఇంత ఎక్కువ లేదంటే ఏజ్ పర్టికులర్గా కనిపించేస్తున్నా అని బాధపడుతున్న వాళ్ళకు ఇది తప్పకుండా తెచ్చుకొని ట్రై చేయండి. మరి టిప్ ఏంటి అనేది చూసేద్దాం. చూసే కంటే ముందు మీలో కనుక ఎవరైనా మన ఛానల్కి మొదటిసారిగా వచ్చినట్లయితే ప్లీజ్ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసేసుకోండి. మరి సబ్స్క్రైబ్ ఎలా చేయాలని ఆలోచిస్తున్నారా? కింద రెడ్ కలర్లో సబ్స్క్రైబ్ అనే బటన్ రాసి ఉంటుంది. ఒక్కసారి దానిపైన క్లిక్ చేసి పక్కన ఒక గంట వస్తుంది, దాన్ని కూడా కొట్టేసండి. నేను ఈ వీడియో చేసిన నోటిఫికేషన్ అనేది మీ వరకు ఈజీగా వచ్చేస్తుంది. సపోర్ట్ చేయడం వల్ల మీకు డబ్బులు ఏం ఖర్చు అవ్వవు, జస్ట్ మీరు నాకు సపోర్టివ్గా ఉంటారు. మీరు కనుక నన్ను సపోర్ట్ చేయాలి అనుకుంటే వెంటనే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని మీ మంచి మనసులతో సపోర్ట్ చేస్తారు, ఆదరిస్తారు, అభిమానిస్తారని కోరుతూ ఇవాళ మన వీడియో స్టార్ట్ చేసేద్దాం. మరి ఆ సీరం ఏంటి అనేది చూసేద్దాం పదండి. సో ఇది వచ్చేసి ఏజ్ డిఫైనింగ్ సీరం. సో స్కిన్ని టైటనింగ్గా చేస్తుంది. purple.com అనే వెబ్సైట్లో లభిస్తుంది. కింద డిస్క్రిప్షన్ బాక్స్లో లింక్ పెట్టాను. దీన్ని ఎలా వాడాలి ఏంటి అన్ని కూడా క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను పదండి. కదా సీరం ఏంటి అనేది. సో నేను తెప్పించాను purple.com అనే వెబ్సైట్ నుంచి. సో నేనైతే చాలా వరకు యూజ్ చేశాను. ఎందుకు యూజ్ చేస్తున్నానంటే మెయిన్గా చాలా వరకు నాకు కూడా అదే ప్రాబ్లం అనేది ఫేస్ చేస్తూ ఉంటానన్నమాట. సో బాగా సెర్చ్ చేస్తే తెలిసింది నాకు ఈ సీరం గురించి. సో 100% వర్కౌట్ అవుతుంది. నచ్చితే డెఫినెట్గా ట్రై చేయండి. ఎందుకంటే చాలామంది అంటే ఎక్కువగా ఇదే ప్రాబ్లమ్స్ ఫేస్ చేస్తూ ఉంటారు కాబట్టి బాగా సెర్చ్ చేసి ఎంచుకున్న ప్రోడక్ట్ అనమాట. ఇది purple.com అనే వెబ్సైట్లో పర్పుల్కి సంబంధించిన ప్రోడక్ట్ అనేది తీసుకున్నాను అనమాట. అండ్ దీన్ని ఎలా యూజ్ చేయాలి, దీన్ని ఎలా రెడీ చేశారు అన్నీ కూడా క్లియర్గా ఇక్కడ మనకు మెన్షన్ అనేది చేస్తారు. మీరు భయపడాల్సిన అవసరమే లేదు, ఎట్లాంటి సైడ్ ఎఫెక్ట్స్ కూడా రావు. చూసుకున్నట్లయితే బాక్స్ అంతా కూడా తుక్కు అయిపోయింది. నేను అంతగా ట్రై చేశాను అనమాట. సో ఆల్మోస్ట్ మొత్తం కూడా వాడేశాను. సో ఫుల్గా ఉంటుంది. జస్ట్ మన 2 డ్రాప్స్ అయితే సరిపోతుంది అనమాట ఫేస్కి. జస్ట్ 2 డ్రాప్స్ అటు ఒకటి ఇటు ఒకటి పెట్టుకుంటే సరిపోతుంది. సో మార్నింగ్ ఈవినింగ్ మీకు కుదిరిన టైంలో ఈ సీరమ్ని ఫేస్ పైన అప్లై చేసుకోండి. ఎలాంటి సైడ్ ఎఫెక్ట్స్ కూడా రావు. చాలా వరకు నేను యూజ్ చేశాను. నాకు కూడా ఇదే ప్రాబ్లంతో ఫేస్ అవుతున్నాను కాబట్టి నేను తెచ్చుకొని ట్రై చేశాను. నాకైతే బెస్ట్ రిజల్ట్ ఉంది. అండ్ ఈ సీరం వాడడం వల్ల మీ స్కిన్ అంతా కూడా గ్లోయిగా కూడా తయారవుతుంది అనమాట. నచ్చిన వాళ్ళు డెఫినెట్గా తెచ్చుకోండి. అండ్ ఇది purple.com అనే వెబ్సైట్లో తీసుకున్నాను. purple.com అనే వెబ్సైట్లో మనకు బోలెడన్ని డిస్కౌంట్స్ అనేది రన్ అవుతుంటాయి అనమాట. సో ఫ్లాట్ 50%, 60%, 80% ఇట్లాంటి మంచి మంచి డిస్కౌంట్లు అనేది purple.com అనే వెబ్సైట్లో మనకు రన్ అవుతూనే ఉంటాయి. 24 అవర్స్ ఏదో ఒక ఆఫర్ అనేది వస్తూనే ఉంటుందన్నమాట. మనకి ఇలా డిస్కౌంట్సే కాకుండా మనం రెగ్యులర్గా షాపింగ్ చేసామనుకోండి మనకు కూపన్ కోడ్ కూడా లభిస్తుంది. మీరు కనుక ఒకవేళ కూపన్ కోడ్ లేనట్లయితే నా కూపన్ కోడ్ని యూజ్ చేసి ఎక్స్ట్రా 10% డిస్కౌంట్ అనేది మీరు పొందొచ్చు అనమాట. సో బోలెడని అంటే పండగలకు అనేసి అవనేసి ఇవనేసి బోలెడని ఆఫర్స్ వస్తాయి. అలాగే మన డబ్బు కూడా బోలెడంత సేవ్ అయిపోతుంది అనమాట. సో నేను అందుకే ఎక్కువగా purple.com అనే వెబ్సైట్ నుంచి బోలెడని ప్రొడక్ట్స్ అనేది తెప్పించుకుంటున్నాను అనమాట. సో నచ్చితే మీరు కూడా ట్రై చేయండి. అండ్ అన్నీ కూడా బ్రాండెడ్వి ఉంటాయి. సో ఎట్లాంటి కెమికల్స్ లేవు. అంటే కెమికల్స్ అంటే మన స్కిన్కి సెట్ అయ్యే విధంగా అండ్ స్కిన్కి సంబంధించిన అంటే స్కిన్ పైన ఉపయోగించిన తర్వాత వాళ్ళ రేటింగ్స్ కూడా ఉంటాయన్నమాట. అంటే కస్టమర్స్ రేటింగ్స్ కూడా ఉంటాయి. వాళ్ళు వాడి వాళ్ళ ఫీలింగ్స్ అనేది కూడా మనకు చెప్తూ ఉంటారనమాట. సో అవన్నీ చూసుకొని మీరు హ్యాపీగా ట్రై చేసుకోవచ్చు. అండ్ దీని కాస్ట్ పూర్తి డీటెయిల్స్ అన్నీ కూడా డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేస్తాను. అండ్ దీని లింక్ కూడా ఇస్తాను. నచ్చితే డెఫినెట్గా ట్రై చేయండి. దీని కాస్ట్ వచ్చేసి
రూపీస్ అనమాట. సో నేను తెచ్చుకొని దాదాపుగా 2-3 మంత్స్ అవుతుంది. సో జస్ట్ 2 డ్రాప్సే సరిపోతాయి అనమాట. సో ఇందులో నుంచి 2 డ్రాప్స్ ఎలా తీయాలంటే జస్ట్ మనకు దీని వెనకాల ఇది వస్తుంది అండ్ ఇలా మనము 2 డ్రాప్స్ తీసుకుంటే సరిపోతుంది. ఎక్కువగా అవసరం లేదు, జస్ట్ 2 డ్రాప్సే సరిపోతాయి మన ఏజ్ కనిపించకుండా అండ్ యంగ్ లుక్ ఇవ్వడానికి ఇది చాలా చక్కగా హెల్ప్ అవుతుంది అనమాట. జస్ట్ మీరు ఫేస్ వాష్ చేసుకున్న తర్వాత ఇలా ఈ సీరమ్ని కనుక అప్లై చేసినట్లయితే మీ ఫేస్ అంతా కూడా ఇన్స్టెంట్ గ్లోయినెస్, అలాగే ఏజ్ కనిపించకుండా స్కిన్ అంతా కూడా చాలా టైటనింగ్గా చేస్తుంది. అలాగే లోపల నుంచి గ్లోయినెస్ అనేది స్కిన్కి చాలా చక్కగా హెల్ప్ అవుతుంది అనమాట. సో నచ్చితే డెఫినెట్గా ట్రై చేయండి. అండ్ ఇదే విధంగా సీరమ్ అంతా కూడా పట్టించేసాలి. 2 మినిట్స్ తర్వాత అంటే వెయిట్ చేసామనుకోండి, మనం 2 మినిట్స్ తర్వాత స్కిన్ లోపలికి చక్కగా పీల్చేసుకొని అండ్ ఎట్లాంటి అంటే ఇచ్చినెస్ లేకుండా అండ్ డ్రై అయిపోతుంది అనమాట. టోటల్గా డ్రై అయిపోతుంది. ఈ ఇంట్లో ఫ్యాన్ లేదు కాబట్టి నాకు బాగా స్వెట్ వచ్చేస్తుంది, అందుకనే ఈ విధంగా కనిపిస్తుంది అనమాట. సో 2 మినిట్స్ తర్వాత చూపిస్తాను మీకు ఎంత చక్కగా పీల్చేసుకుంది అనేది. 2 మినిట్స్ తర్వాత చూపిస్తాను, ఓకేనా? హాయ్ ఫ్రెండ్స్, చూసారు కదా స్కిన్ లోపలికి ఎంత చక్కగా పీల్చేసుకున్నా అనేది. ఎలాంటి జిడ్డునెస్ కూడా లేదు. సో జస్ట్ మీరు మార్నింగ్ లేవగానే ఫేస్ వాష్ చేసుకుంటారు కదా, వాష్ చేసుకున్న తర్వాత 2 డ్రాప్స్ మీ ఫేస్ పైన అప్లై చేయండి. అలానే ఉండిపోండి. మీరు పనంతా అయిపోయిన తర్వాత మీరు ఫ్రెష్ అప్ అయిపోయే టైంలో మీకు కుదిరిన టైంలో వాష్ చేసుకుంటే సరిపోతుంది అనమాట. స్కిన్ లోపలికి చక్కగా పీల్చేసుకొని అండ్ ఎక్సలెంట్ రిజల్ట్ ఇస్తుంది. సో మెయిన్గా నేను కూడా ఇదే ప్రాబ్లమ్ని ఫేస్ చేస్తున్నాను కాబట్టి నాకు బాగా నచ్చింది. నాకు ఎందుకో అనిపించింది వాళ్ళు అప్లై చేసే ముందు మీతో షేర్ చేస్తే బాగుంటుంది అనిపించింది. ఎందుకంటే ఇంత మంచి గుడ్ రిజల్ట్ ఉన్నప్పుడు నేను మీతో షేర్ ఎందుకు చేయకూడదు అనిపించింది అనమాట. సో అందుకనే షేర్ చేశాను. ఈ బాటిల్ కూడా చూసారు కదా ఎంత క్యూట్గా ఉంటుంది అనేది నాకైతే చాలా బాగా నచ్చింది. ఓపెన్ చేయగానే ఒక మంచి ఫీలింగ్ అయితే కలిగింది. ఎందుకంటే ఇక్కడ పర్పుల్ కలర్ అండ్ మిడిల్లో వచ్చేసి గోల్డెన్ కలర్, తర్వాత వైట్ కలర్ ఎక్సలెంట్గా ఉంటుంది అనమాట. సో బాటిలే చాలా క్యూట్గా ఉంటుంది. అండ్ నచ్చిన వాళ్ళు మాత్రం డెఫినెట్గా ట్రై చేయండి. బాటిల్ ఎంత క్యూట్గా ఉందో రిజల్ట్ అంతకు రెట్టింపు ఉందన్నమాట. సో నచ్చిన వాళ్ళు డెఫినెట్గా ట్రై చేయండి. purple.com అనే వెబ్సైట్లో లభిస్తుంది. దీనికి కావాల్సిన లింక్ కింద డిస్క్రిప్షన్ బాక్స్లో ఇచ్చాను అనమాట. నచ్చిన వాళ్ళు తప్పకుండా ట్రై చేయండి. అండ్ ఇవాళ మన వీడియో ఎలా ఉంది, మీకు అందరికి కూడా నచ్చిందా లేదా ఖచ్చితంగా నా కామెంట్ సెక్షన్లో షేర్ చేసేసుకోండి. మరి ఈ వీడియో మీకు నచ్చితే మీ ఫ్రెండ్స్ ఫ్యామిలీ అందరితో కూడా షేర్ చేయండి. కొత్త వాళ్ళు ఎవరైనా మన ఛానల్కి వచ్చినట్లయితే మన ఛానల్ని వెంటనే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసేసుకోండి. నేను ఈ వీడియో చేసిన నోటిఫికేషన్ అనేది మీ వరకు ఈజీగా వచ్చేసింది ఫ్రెండ్స్. సో ఇది ఎవరు వాడాలనేది